메주골 이별사 이 숲에 오늘 누가 왔는가 이 숲에 무엇하러 그대들은 와서 말을 거는가 벽도 잘 들지 않는 이 그늘진 고래 꽃도 잘 피지 않고 사람 소리 뜸한 이 고래 왜들 와서 웅성거리며 내 마음을 흔드는가 무슨 말을 하고 싶고 무슨 말을 듣고 싶은 겐가 그래 난리가 나고 불볕이 쏟아지던 71년 전 그 여름 모진 얘기를 나에게 하라는 겐가 하지 외정 때 순사질하던 놈이 해방되고도 순사가 되더니 어느 벌건 내나 휘적휘적 논머리로 걸어와 날 불러내어 내 손을 덥석 낚아챌 때야 그 어찌 알았겠나 내 부모 내 형제 내 자식을 다시는 못 볼 줄이야 다시는 모를 심고 타작을 하고 지게질 일이 없을 줄이야 어둑한 창고 안으로 몸이 쑥 떠밀리고 덜커덩 문 닫혀 볕도 바람 한 점도 들지 않고 몇 날이 갔는지 몇 밤이 갔는지 알 수 없는 채로 허걱거리며 똥도 싸고 오줌도 싸고 살이 다 짓무르면서 두려움에 떨다가 노려움에 짓떨다가 울다가 울부짖다가 픽 쓰러져 정신이 떠났다 돌아왔다 하던 어느 날 백불이 열리고 비칠거리며 끌려 나올 때 두 눈으로 쏟아져 드는 햇빛이 송곳 같더라 아 무섭더라 눈 잠시 감았다 떠니 어느새 진작처럼 트럭에 실려있더라 어디로 가는지 어디로 오는지 깜깜하게 모르는 채로 와서 내가 무슨 일을 당했던가 정녕 내게 무슨 일이 있었던가 문득 허공을 휘저으려 해도 손이 없고 팔이 없더라 일어서 걸으려 해도 디딜 발이 없고 버텨 설 다리가 없더라 소리쳐 무슨 말을 해려 해도 말할 일이 없더라 그러다 호련이 없는 내 눈에 또렷하게 내려다 보이더라 엎으러져 꼼짝도 않는 누군가의 등짝 흘러서 진득하게 엉겨붙은 검은 피 끓는 파리떼 그게 나일 줄이야 아 그게 나일 줄이야 몰랐네 금방은 몰랐다네 이 골짜기는 또 정녕 어딘지도 내가 무슨 수로 알았겠나 한 세월 지난 뒤에야 겨우 알았네 어떤 이는 천북 화산으로 끌려가고 어떤 이는 근천 송선리로 또 어떤 이는 울산 강동 신명리 골짜기로 끌려서 가고 또 어떤 이는 감포 앞바다에 내던져 졌다는 것을 한참 또 한참 훗날에 여기를 찾은 어떤 이들이 주고받는 말들을 듣고서야 여기가 내남인 줄도 알았다네 좀 더 들어보시게 경주시 내남면 노곡리 산 290번지 여기 이 골짜기에서 내 몸이 구더기 끓으며 썩어가는 동안에 나는 저주했다네 날 죽인 것들 머리에 천둥벼락 떨어져라 그 애미 애비 머리에 그 새끼들 가슴팍에 천둥벼락 떨어져라 아니 아니 판을 폭삼 내려앉고 땅바닥 둘러 꺼져서 꼴가짜는 인간 세상 싹 다 망해버리라고 저주했다네 살았을 적인들 뭐 그리 좋은 일이나 있었던가 순사 온다는 소리만 들어도 간이 오그라붙던 외정이 끝나봐야 해방은 무언 놈의 해방 외놈 똥구녕 했던 것들이 다시 총을 차고서 활개를 치니 그게 사람 살 세상이든가 그러니까지껏 살아도 별 수 없던 빌어먹을 놈의 세상 망해라 싹 다 망해버려라 오래오래 저주했다네 그러나 가을 가고 겨울이 오고 한 해 가고 두 해 가고 내 부모 형제 아리다리 자꾸 그립고 동네 친구들 그립고 내 마누라 어린 내 새끼들은 어찌 사는지 밥이나 먹고 사는지 다리나 펴고 자는지 걱정도 되다가 그래 내 새끼들은 그래도 잘 살아야지 싶어졌다네
망할 놈의 세상 그래도 망하지 않기를 바라게 되었다네. 몇 해가고 또 몇 해가니 함께 죽어 묻혔던 이들의 덕도 어디론가 하나둘 호련히 사라졌으나 나만 이렇게 남아. 눈 내려도 우두커니 바람 불고 비 내려도 우두커니 하 오래도록 우두커니 세월을 보낸 건 어쩌면 그대들에게 이런 넋두리라도 좀 하고 싶어서였는지도 대체 내 몸에 총질한 게 그 누구인지 묻고 싶었는지도 그 여름에 뗀 내 새끼가 머리 다 벗겨진 늙은이 되도록 여기를 떠지 않았던 건 다 이렇게 까닭이 있었는지도 그러나 묻지 않으려네. 날 죽인 것들이 누구인지 그 부모 그 할애비와 그 자식이 누구인지 묻지 않으려네. 그러나 묻겠네. 이것만은 꼭 물어봐야겠네. 날 죽인 것들의 뒤에 누가 있고 또 그 뒤에 누가 있는지 정녕 그대들은 똑똑히 보아서 아는가 모르는가. 그때 나를 죽인 것들 뒤에 있고 또 그 뒤에 있던 검은 손이 지금 그대들 뒤에 있고 또 그 뒤에 여전히 있지 않은가. 보이는가 그 가락한 손을 떨쳐내시게 부디 떨쳐내시게 서리빨 같은 눈 벼락 같은 호령으로 아주 멀리 물리치시게. 실로 내 간절히 하고 싶은 말은 이것이었네. 이것뿐이니 가련해. 이제 가련해만은 아 가련이 문벽 그립네. 고향 어기 아름드리 멋지나무 아직도 거기 있었는지 이리야 이리야 소물고 빡깔든 비탈밭 그 뒤편 이맘때마다 넓히던 산나리는 올해도 피었겠지. 정든 초가집 장독대 옆 원추리도 곱겠지. 밤이면 무성하는 하늘의 별과 문원의 개구리 소리 굴럭굴럭 새벽녘 내 아버지의 해소 기친 소리 달그락달그락 이른 아침 내 아내가 부엌에서 밥 짓던 소리 첫 달라 보채던 내 새끼 물은 소리 거린데 장가가는 날 그린데 명절날 산친 날 풍물 소리 그린데 막걸리 한 사발들이 겨우 끄덕끄덕 춤도 춰보고 싶고 젓가락 장단 손장단의 구수한 노래도 불러보고 싶네. 그렇다네. 되짚어보니 이렇게 좋은 날 좋은 기억도 영 없지는 않았지만 아니네. 그래도 나는 가련해. 진작에 다 쓰러져 내 몸뚱아리 흔적도 없으니 내 손자 어루만져볼 손도 없고 구길 볼도 없으니 가련해. 내가 가고 나면 그대들도 이걸 짝 다시 오지 마시게 다들 너여 내려가 새 세상 만드시게 좋은 세상 만드시게 내 자식들이 빨갱이 소리를 들으며 바래왔던 세상과 지금 그대들이 원하는 세상은 아무래도 같을 것이니 그대를 믿고 내 가슴에 한을 죄다 풀어 흩어버리고 가련해. 가서 푹 쉬었다가 새로 태어나려내마는 먼데 딴 세상 가서 놀라든가 날든가든가 아니 아니라네. 사람 되어 다시 돌아오고도 싶으니 그대들은 어여가서 좋은 세상 만드시게 만들어두시게 사람이 사람을 서로 짓뭉개지 않는 세상을 사람이 사람에게 서로 모진말 하지 않는 세상을 눈물 없고 한숨 없고 미움 없는 세상을 그리고 정녕 다시는 만신창인 나라 꼴이 되지 않도록 통일된 나라 뜻이 높고 큰 나라를 세우시게 제발 좀 그렇게 하시게. 고맙네. 밥 잘 먹고 술 잘 먹었네. 고맙네. 내 말 들어주어 고맙네. 그대들은 부디 잘 먹고 큰 힘을 내고 큰 생각을 일으키시게 새 세상 꼭 이루시게 나 같은 사람이 다시는 없도록 하시고 믿고 가네. 그대들 믿고 이렇게
나는 칸에 잘 계시니. 제대여 날아오르세요. 먼 바다로가 물고기가 되세요. 여기 눈물과 분노의 숲을 떠나 자유로운 바람이 되셔요. 구름이 되셔요. 노래가 되고 춤이 되셔요. 아리아리 다시 한번 사람이 되어 우리 곁으로 돌아오셔요. 아, 그러나 지금은 근심 없이 오래도록 편히 쉴 곳으로 홀홀 가셔요. 홀홀 가셔요. 홀홀 가셔요. 홀홀 가셔요. 홀홀 가셔요.